ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా మన బండి నడిపి బోర్ కొడుతుంది. దీన్నే కొద్దిగా వేరే మోడల్లో మనం కేటీఎం నడపాలని అనుకుంటాం, కానీ కొనలేని పరిస్థితి కాబట్టి మనం దీని సౌండ్నే కొద్దిగా డిఫరెంట్గా చేంజ్ చేసేసి దీన్ని అయితే ఇంకో ఎక్స్పెరిమెంట్ అయితే వీడియో అయితే చేసేద్దాం. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా మన హీరో బండిని అయితే ఇప్పుడు కేటీఎం సౌండ్కి అయితే నేను షిఫ్ట్ చేస్తా. ఈరోజు ఎక్స్పెరిమెంట్ ఇదే. ఈ బండి సౌండ్ అయితే చేంజ్ చేయడానికి నేను ట్రై చేస్తా. ఇక్కడ మనకు కావాల్సింది ఒక పెప్సీ బాటిల్ అనమాట, అండ్ ఒక వైరు. ఈ రెండింటిని ఇప్పుడు మనం సైలెన్సర్కి అయితే సెట్ చేద్దాం. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా ఇక్కడ అయితే సెటప్ అయితే కంప్లీట్ అయిపోయింది. మీకు హీరో అనమాట మోడల్. హీరోది బైక్ సౌండ్ ఎలా ఉంటుందని మీకు వినే ఉంటారు, లేకపోతే ఇప్పుడు నేను మళ్ళీ చూపిస్తాను చూడండి. ఓకే ఫ్రెండ్స్, ఇక్కడ చూస్తున్నారు కదా మన హీరో నార్మల్ సైలెన్సర్ సౌండ్ అయితే ఇది. ఇప్పుడైతే దీన్ని చేంజ్ చేద్దాం. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా సెటప్ అయితే మొత్తం కంప్లీట్ అయిపోయింది. ఇప్పుడైతే నేను స్టార్ట్ చేస్తున్నా. ఇక్కడ చూస్తున్నారు కదా, ఇక్కడ చూడండి, ఒకసారి మైక్ ఇట్టింది. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా ఇక్కడ చూడండి, బుల్లెట్ సౌండ్ మీకు వినిపిస్తుంది. బుల్లెట్ కాదు, కేటీఎం. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా ఇక్కడ చూడండి, మన హీరో బైక్ సైలెన్సర్ సౌండ్ కంటే ఇది కొద్దిగా డిఫరెంట్గా వస్తుంది. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా, ఇలాగే మనం ఒక రౌండ్ అయితే అలా తిరిగేసి వద్దాం, ఎలా ఉంటుందో ఒకసారి చూద్దాం. ఓకే ఫ్రెండ్స్, ఇప్పుడైతే మనం దీని టెస్ట్ అయితే చూసుకుందాం. చూడండి, సౌండ్ అయితే వేరే విధంగా అయితే వస్తుంది. ఇక్కడ కేటీఎం సౌండ్ అయితే వస్తుంది. ఇక్కడ చిన్నగా అయితే ఇప్పుడు సౌండ్ అయితే మారింది. ఇక్కడ చూడండి, ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా మన ఈరోజు ఎక్స్పెరిమెంట్ వచ్చేసి బైక్ సౌండ్ అయితే చేంజ్ చేసాం. ఈరోజు వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, అండ్ మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. దిస్ ఇస్ గోపాల్ నాయక్ అండ్ సైన్ అవుట్.